요건 9인승이네요. 어두워. 요건 리무진이에요. 아까 안 봤던 모델은 몇 인승인가? 아하, 이게 9인승이구나. 이렇게 1열이 벤치 시트고요. 2열도 벤치 시트. 아니다, 이건 11인승이네요. 11인승. 하나, 둘, 셋, 넷, 다여, 여덟, 아홉, 열, 열하나. 이건 11인승입니다. 정정 11인승. 그래서 3열 접고 4열을 시트로 올렸어요. 아주 환상적인 리뷰를 오늘 들었습니다. 오디오 가이드처럼 이어폰을 듣고요. 이어폰을 끼고 설명을 들었어요.
그래서 현대차가 정말 준비를 많이 했구나. 외관은 정말 특이하지 않습니까? 주간주행리 이런 차는 컨셉트카 외에는 저는 처음 보는데요. 아, 어떻게 이런 차를 만들었을까 신기해요. 네. 앞에 한번 보시죠. 자, 어이구. 예. 자, 시트가 이렇고요. 안에를 봅시다. 오. 투싼과 달리 계기판이 좀 앞쪽으로 좀 나와서 이게 저는 더 시인성이 더 좋은 것 같아요. 스티어링 휠 지름이 생각보다 작네요. 손에 착한 겁니다. 감기고, 여기 아까 뒤에서 말씀드렸지만 블랙 유광 하이그로시인데 글쎄요 이게 어떨지 모르겠어요. 갑자기 어두워졌어. 자, 여기는 불을 넣어볼까요? 슝. 카드를 넣어주세요. 컵홀더가 있군요. 이만한 수납 공간이 있습니다. 여기가 바로 이 핸드폰 수납 충전 공간. 고 쪽에 글로박스 이 정도 공간. 여기 뒤쪽으로 많이 넣어서 조수석에서 발을 쉽게 뻗을 수 있도록 아주 시원한 공간감을 구현했고요. 이쪽에 보면 이렇게 수납함이 있습니다. 갑자기 또 어두워졌어. 여기 계속 조명이 어두워졌다 밝아졌다 그러거든요. 요거는 저거 퓨즈 박스인데, 예. 여기도 컵홀더가 있군요. 야, 이게 참 곳곳에 아주 디테일이 좋습니다. 요거는 움직일 수가 있을까? 안 움직이는군요. 요거는 움직이나 했더니 안 움직입니다. 예. 요거는 아마 몇 명이 앉았는지 뒤에 누가 있는지 그거 알아보는 거. 패들 시프트까지 있어요. 전체적 실내 디자인은 굉장히 훌륭합니다. 합격입니다. 합격.